층간소음. No. 아랫집의 소음 테러로 가족이 위험에 처한 충격적인 진실. 1. 소음 테러의 실체. 요즘 층간소음 문제가 사회적 이슈가 되고 있습니다. 그러나 이러한 문제가 단순한 층간소음에 국한되지 않는 경우가 많습니다. 특히 아랫집에서 발생하는 소음이 의도적으로 조작되고 있음을 아는 사람은 드뭅니다. 소음을 마치 생활의 일부분처럼 하는 이들은 간단히 소음 문제로 치부될 수 있는 범죄에 연루되어 있습니다. 아랫집에서 나는 망가진 바닥소음이나 일반적인 생활소음이 아니라 특정 장비를 사용하여 조작된 소음이라면 어떨까요? 이들은 피해자를 괴롭히기 위해 다양한 방식으로 소음을 조작하여 스트레스를 가중시킵니다. 이 소음과 심리적 괴롭힘, 조직적인 소음 테러는 그 자체로 심리적 효과가 큽니다. 예를 들어 아랫집의 가해자들은 고의로 큰 소음을 내면서 피해자를 공격합니다. 이들은 단순히 소리만 내는 것이 아니라 그 안에 불쾌한 말이나 조롱의 웃음을 섞어 피해자의 심리적 위축을 가중시킵니다. 이러한 괴롭힘은 특정 대상을 타겟으로 하여 이루어지며 피해자는 매일매일 불안과 스트레스에 시달리게 됩니다. 사람들은 이러한 괴롭힘이 단순한 개인의 문제라고 생각하기 쉽지만 이는 사회 전반적으로 퍼진 문제라는 것을 잊지 말아야 합니다. 3. 사회적 시스템으로서의 조직 스토킹. 조직 스토킹은 단순한 괴롭힘이 아닙니다. 이것은 사회 전체를 통제하려는 시스템의 일환일 수 있습니다. 피해를 당하는 것은 단지 개인만이 아닐 수 있습니다. 가해자들은 이미 누구에 의해 조종되고 있고 그들 또한 뇌파 생체 실험이나 전파 무기의 피해자일 수 있습니다. 누가 이러한 방식으로 그들을 조종하는지에 이러한 방식이 사용되는지에 대한 깊은 고찰이 필요합니다. 4. 심각한 심리적 및 신체적 영향. 뇌파 생체 실험과 전파 무기 공격의 표적이 되는 피해자는 심리적으로 큰 고통을 받습니다. 이는 불면증, 우울증, 불안 장애와 같은 다양한 심리적 문제로 이어질 수 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.